반갑습니다. 급매로 나온 너무 멋진 땅 하나 소개하겠습니다. 우리 땅 바로 앞에는 정말 이쁜 저수지까지 있습니다. 아래를 내려다보는 방향이 남향으로 잘 앉아있는 그런 땅입니다. 조그마한 정말 아담하고 이쁜 저수지가 우리 땅 바로 접해져 있습니다. 소재지는 경상북도 봉화군 법전면 어질입니다. 지목은 답으로 나오고 있고 면적은 913평방미터 약 276평 정도가 됩니다. 생산관리지역으로 나오고 있습니다. 해낭도로 잘 접해져 있고 그 땅 바로 옆으로 아담한 저수지까지 있는 그런 멋진 토지입니다. 놓치지 마시길 바랍니다. 몽땅 2,700만원에 나와 있습니다. 이 땅은 지하수가 파져 있습니다. 우리가 지하수 하나 팔려고 하면 거의 700에서 1000만원 들어갑니다. 그리고 팽탄화 작업, 토목도 완료되어 있습니다. 그리고 전기도 인입되어 있습니다. 전봇대 하나 씌우려고 하면 거의 200만원 가까이 들어갑니다. 다 인입되어 있습니다. 우리 땅 안에 들어와 있습니다. 전봇대가. 체류형 쉼터하기 너무 좋은 그런 토지입니다. 춘향면, 봉화에서 조금 오른쪽으로 가다 보면 아주 큰 춘향면 소재지가 얼마 떨어지지 않는 곳에 위치해 있습니다. 요즘 체류형 쉼터는 바닥 면적 10평으로 해가지고 높이 4m 그리고 처마도 낼 수 있습니다. 1m까지. 그리고 테크도 1m까지 낼 수가 있고 정화조도 묻을 수가 있고 또 주차 공간까지 확보할 수가 있습니다. 체류형 쉼터하기 너무 좋은 토지입니다. 위성으로 제가 살펴보고 있는데 우리 땅 바로 앞으로 해가지고 지금 이렇게 표시를 해보고 있습니다. 정말 이쁜 아담한 저수지가 있습니다. 그리고 토목이 완료되어 있는 땅. 몽땅 2,700만원입니다. 전기, 토목, 지하수까지 파져 있는 땅입니다. 입구까지는 로드배가 안 들어가기 때문에 해낭도로는 접해져 있지만도 입구까지는 로드배가 안 들어간다는 것을 참고하시길 바랍니다. 조금 지나면 실제적으로 현장에서 찍어온 사진이 있습니다. 소유주께서 보내주신 사진입니다. 그 사진을 보시면 한결 더 잘 알 수가 있을 것입니다. 아래를 내려다보는 방향이 남향입니다. 남향이고 잘 앉아있는 그런 토지. 지금 직접적으로 현장에서 보내주신 땅의 모습입니다. 완전 팽지입니다. 완전 팽지고 팽탄화 작업 다 했으니까 토목 작업했고 또 바로 보시다시피 땅 앞에는 이렇게 정말 멋진 아담한 저수지. 그냥 고기를 키우셔도 되고 낚시를 하셔도 되고 또 고기를 잡아오셔 가지고 넣으셔도 되고 정말 너무 멋진 아담한 그런 저수지가 우리 땅 바로 앞에 있습니다. 식수는 지하수를 파놨기 때문에 그렇게 사용하시면 되고 이런 게 우리 땅하고 접해져 있습니다. 옆에 체류형 쉼터하기 너무 좋은 토지. 보시다시피 전기는 우리 산 땅 안에 들어와 있다는 것을 확인하실 수가 있습니다. 매도 금액은 몽땅 2,700만원입니다. 오른쪽 상단에 전화번호 있습니다. 그쪽으로 전화하시면 담당자께서 친절한 상담 약속드리겠습니다. 구독, 좋아요, 알람벨 꼭 부탁드리겠습니다. 276평에 몽땅 2,700만원입니다. 감사합니다.